ดี๋ยวข้อยสิกัดให้เบิ่งจักคำก่อนนะพี่น้อง เอาหน่วยใดดี โอ้ย เหี่ย พี่น้อง เห็นบ่ กัดเด้อจ้าพี่น้อง สวัสดีจ้ะพี่น้อง ยินดีต้อนรับสู่อีสานวีซ่าเด้อ วันนี้เราจะพามารับประทานอาหารทาปาสของประเทศสเปนเลยพี่น้องจ๋า สิ่งที่เห็นก็คือพี่น้อง อาหารมันก็ทยอยทยอยมาเด้อจ้ะเด้อ เป็นจั่งใดเนาะ สบายดีกันหรือเปล่า กินข้าวกันหรือยังพี่น้องจ๋า แล้วก็วันนี้ก็จะมีพิเศษ ก็จะมีเนี่ยพี่น้อง ปลาหมึกนะ ออกโตปุส เบบี้ออกโตปุส เบบี้ออกโตปุสว่าซั่น เบบี้ออกโตปุสเขาจะใส่แกงเหมือนแบบของปาเอล่าเลยนะพี่น้องเนาะ เดี๋ยวไปดูว่ามันมีอะไรกินบ้าง ไปดูกันเลยพี่น้องจ๋า โอเคพี่น้อง แล้วตอนนี้ก็มาแล้ว ชิมสิเธอ พี่น้อง เดี๋ยวข้อยจะ อันยับทุกพิมพ์นะเธอ อันนี้เด้อพี่น้องนี่ เดี๋ยวข้อยจะยับให้เจ้าเบิ่งว่ามันเป็นแบบนี้พี่น้องจ๋าเนี่ย เห็นบ่ แล้วจะแซ่บบ่พี่น้อง ปลาหมึก เดี๋ยวข้อยจะซิมให้เบิ่งเด้อ เขาจะใส่ในซอสมะเขือเทศนะ ถ้าจำไม่ผิด น่าอร่อยมากเลยพี่น้องจ๋า ดูสิ เห็นบ่พี่น้อง มาเด้อ มาเด้อจ้ะ อร่อย เผ็ดอยู่ เห็นไหมครับ เผ็ด เผ็ด พี่น้อง แซ่บปะ ออกเค็มๆหน่อยเด้อ มาพี่น้อง มากิน เราก็กินแล้วก็รออาหารไปเรื่อยๆเนาะ เชียร์สก่อนสิ ลืมเชียร์สพี่น้อง มาเด้อ เชียร์ส มาเด้อ เชียร์ส ดื่ม โชคดีครับ สุขภาพดี ข้อยกินแต่น้ำอิหยังก็ น้ำโซดาเนาะ โซดากับมะนาวมันช่วยยับยั้งเซลล์มะเร็งได้ เมสซี่ กราเซีย พ่อใหญ่มาเร็วคักพี่น้อง นี่ พริกทอดพี่น้องจ๋า เรียกได้ว่านี่เป็นของโปรดข้อยเลยพี่น้อง ก็คือพริกทอดพี่น้องจ๋า เห็นบ่พี่น้อง เบิ่งชัดๆเด้อพี่น้องจ๋า เดี๋ยวข้อยสิกัดให้เบิ่งจักคำก่อนนะพี่น้อง เอาหน่วยใดดี โอ้ย เหี่ย พี่น้อง เห็นบ่ กัดเด้อจ้าพี่น้อง แซ่บ มาเด้อ เฮ้ย กุ้งมาแล้ว เมสซี่ thank you ปลาหมึกพี่น้อง นั่น บอกว่าสั่งน้อยๆ นางงามยังสิสั่งอีก มันสิล้นโต๊ะพี่น้องจ๋า อ่ะ พี่น้องจัดไปเต็มๆ วัด อ่ะ โอเค ได้เลยพี่น้อง อ่ะ มาเด้อ พี่น้องนี่กุ้งข่อย โอ้โห กุ้งจานเดียวเต็มโต๊ะเลยพี่น้องจ๋า พี่น้องนี่จะเบิ่งนี่คือกุ้ง พี่น้องจ๋า เบิ่งไกลๆ เบิ่งชัดๆ เบิ่งชัดๆเด้อพี่น้องเด้อ เห็นบ่ เดี๋ยวข้อยสิลงมือกินให้พี่น้องเบิ่งเด้อจ้ะ เนี่ย เห็นบ่ ชัดดีบ่ นี่ก็คือกุ้งนะ เอ้า นางงามกินบักพริก นางงามกินบักพริกก่อนพี่น้อง เดี๋ยวลองกินกุ้งสิ เทส เทส ชิมสิ พี่น้อง นี่เห็นบ่ กุ้งข่อยพี่น้องจ๋า ต้องแกะนะจ๊ะ เป็นกุ้งเล็กก็จริง แต่ว่าเขาต้องแกะเนาะ เป็นกุ้งเหมือนกับกุ้งอะไรนะพี่น้อง เหมือนกับกุ้งฮานามินะแม่ ต้องแกะออกจังซี่ เห็นบ่ You can eat with the shell. อ่ะ Lekker. แซ่บบ่ มันเป็นเค็มๆพี่น้อง มาเด้อจ้าเด้อ แล้วก็มีปลาซาร์ดีน แล้วก็อันนี้เป็นเนื้อจุเด้อพี่น้อง คาปาโชเนี่ย แล้วก็ อุ๊ย รู้สึกว่าจะมีวอลนัทอยู่ด้วยนะพี่น้องนะ อันนี้ก็เป็นอะไรนะ อิหยังก็พี่น้อง อันปลาหมึกทอดพี่น้อง Calamares. คารามารี แล้วก็นี่เป็นของสเปนนะ ก็คือ Salad de Sitges. สลัดที่เป็นชื่อว่าสลัดแห่งเมืองซิเจสพี่น้องจ๋า จะมีแอนโชวีอยู่ข้างบนด้วยพี่น้อง เดี๋ยวเรามากินกันเนาะพี่น้องจ๋าเนาะ เห็นไหม นางงามจะบีบมะนาวใส่ปลาหมึกของนางก่อน แล้วนางก็ค่อยกินพี่น้อง เอาเทสซิปลาหมึกน่ะ โอ้ย เอามือจับเอาโลดนะพี่น้องเนาะ ตักทีละหน่อยทีละหน่อยของนาง แซ่บบ่ แซ่บเหมือนนั่นแหละพี่น้อง นี่ไหม เนี่ย น่าอร่อยมากเลยเนี่ย เป็นหนวดมันนะพี่น้อง ไม่ได้จ้ะ หนวด เห็นบ่ หนวดแซ่บๆ พี่น้อง นางงามของเราก็มักกินตั้งแต่บักพริกพี่น้อง จะเบิ่งบักพริก สีสวยบ่พี่น้อง เขาจะทอดใส่โอลีฟนะ น้ำมันมะกอก แล้วก็ใส่เกลือสมุทร แล้วก็ใส่อะไรอีกอะ จำไม่ได้แล้ว ต้องเป็นเกลือสมุทรนะ แล้วก็ไปอบ มาเด้อพี่น้อง แซ่บๆ มาเทสสิ ข่อยสิบ่อัน พี่น้อง ข่อยสิบ่อัน ไม่แกะ ฝรั่งเขาแกะหัว แกะกวก แกะ อันนี้ เปลือกมันก็อ่อนๆ นึงพี่น้อง แซ่บ คือกุ้งขนมฮานามินี่นะ อร่อยนะ ตื่นเต้นหลายมาตั้งแต่เช้าโพด เขาเปิด ร้านอาหารเขาเปิด 2 ทุ่ม น้องเอ๋ย ข่อยก็ว่า สิมาเปิด 2 ทุ่มเนาะ ข่อยก็ว่า โอเค พุทสิ Use your hand นะ นางสิบีบอันนั้นใส่ เห็นบ่พี่น้อง ซิมเบิ่งแซ่บบ่บัดนี้ อันแล้วก็ต้องให้ซิมเนาะพี่น้อง คนเริ่มหลายแล้วพี่น้อง ประมาณ 3 ทุ่มแล้วอะ ก็ใส่มือไปโลดเนาะ เอ้า พี่น้อง นางจะลอง เนื้อดิบกับพาร์มาซาน เนื้อดิบกับพาร์มาซาน เทสสิ แซ่บไหม ให้นางลองเทสอีกแล้ว ตัดเอาจังซั่นเลยติ ตัดเลยพี่น้อง อ่ะ มันเป็นเนื้อดิบเนาะ It's raw meat เนาะ คาปาโชใช่ไหม ซอยจุนั่นแหละพี่น้อง ดีๆ นี่เอง Oh, lekker. เลเกอร์เหรอ เลเกอร์กินเอา กูบ่กล้ากินดอก ย่านพี่น้อง เหี่ยวเหลือเกินนังว่าของดิบ เห็นปะ นี่ นี่พี่น้อง ก็ม่วนใส่กันจังซี่ เห็นปะ โอ้ย ออกมาหลายแท้ นี่พี่น้อง ได้แล้วก็จับขึ้นมาจังซี่เลยพี่น้องจ๋า ใส่ชีสนำ พี่น้อง มาเด้อ พี่น้อง เดี๋ยวขอสิลองตัดปลาแอนโชวีเด้อ Make it small, come. ตัดให้แน่ แล้วก็จะลองกินดู พอแล้ว เฮ้ย สลัดคือเป็นจังซี่ เป็นตอนอะไรก็ไม่รู้พี่น้อง ลองกินดูนะ มาพี่น้อง กุ้งเฮา หัวก็กินบ่เลี้ยงพี่น้องจ๋า มันโฟกัสอยู่กุ้ง ลืมปลาหมึกไปเลย น้องมาเด้อจ้า กุ้งมาเด้อ น้องมาเด้อ นางงามกินสลัดกับอะไรนะ บ่ต้องแกะหัวมันดอก นางงามบ่กินหัวมันพี่น้อง Lemon on it? แบบเนี้ย I Up to you if you want. พี่น้อง บักพริกทอดมาด้วยจ้ะ พริกทอดอร่อยมากพี่น้อง เห็นปะ แซ่บเนาะ แซ่บๆ เด้อจ้ะ มันเป็นดำๆ สนๆ สิเนาะ มันถูกไฟลวก พี่น้อง กุ้ง เห็นไป เป็นตัวๆ เลยพี่น้องจ๋า มาเด้อจ้ะพี่น้อง I don't take shell out. ไม่เอาหัวมันออก แซ่บ ปลาหมึกพี่น้อง ปลาหมึกทอด ปลาหมึกทอดนางงามต้องบีบมะนาวซะก่อน บีบมะนาวสิ Put first lemon. Yes, I tell you. นางงามบีบมะนาวก่อนพี่น้อง Keep it. โอเค เบิ่งเด้อพี่น้อง อย่าทวงหมวกข่อยเด้อ ข่อยใส่แนวนี้เด้อหมวก น้องจ๋า ข่อยใส่แนวนี้เด้อจ้ะ ถ้าใส่อะไรสเปกต่างพี่น้อง กุ้ง หนวดปลาหมึกพี่น้องมาเด้อ อร่อยก็อร่อย ข้อยก็บ่เห็นร้านอาหารเปิด Put it on this. On here, between us. ร้านอาหารเปิด 2 ทุ่มพี่น้อง เต็มถ้วยหมดแล้ว เดี๋ยวใส่เบิ่งมีหยังแหน่ ก็มีปลาหมึก สลัดนางงามกินไปเยอะแล้ว กุ้ง เอ้ย ไม่ใช่ ปลาหมึก ปลาหมึกทอดพี่น้องเห็นไหม แล้วก็มีกุ้ง แล้วก็ของโปรด อันนี้ของโปรดเลย แล้วก็ขนมปัง ขนมปังก็โปรดเหมือนกันพี่น้องจ๋า กินอยู่สองนาง กินอยู่ซ้ำนี่เลยพี่น้อง เห็นบ่ เห็นบ่พี่น้อง ไม่ได้จ้ะ แซ่บๆ แซ่บนัวๆ นางก็มากินบักพริก กุ้งมันจะแซ่บหลาย เห็นปะพี่น้อง ไม่ได้จ้ะ ไม่ต้องแกะหนวดเลย ประสาทกลางกัน ฝรั่งเขาบ่กิน เขาว่าเขาย้านมันบ่ดีต่อสุขภาพ อร่อย ออกเค็มๆ หน่อยจังหน่อย มาเด้อ มาเด้อจ้ะพี่น้อง คนมาท่านหลายดีจังหวะ นี่ขนมปังพี่น้อง ขนมปังทากับอะไรนะ มะเขือเทศจ้ะ ขนมปังนี่อร่อยที่สุดแล้ว มันกรอบ กรอบข้างล่าง ข้างบนนุ่ม เดี๋ยวลองกินให้เบิ่งเด้อ แซ่บ มันจะออกกลิ่นของ ขนมปังก็ไม่ใช่ มันจะออกกลิ่นของมะเขือเทศ แซ่บพี่น้องมาเด้อ ไม่คล้ายกับพิซซ่า พิเศษ แล้วก็มีน้ำมัน นางงามมักกินแฮง ปลาร้า ปลาจ่อมฝรั่งเนี่ย แอนโชวีเนี่ย กระดองคือกันกับ แต่ว่ากระดองใส่มะเขือเทศ กระดองใส่โอลิฟออยล์น่ะ มันมะกอก บ้านเฮาดองใส่เกลือเนาะ ปลาหน่อยเนาะ ใส่ข้าวคั่วแม่นบ่ เขาเสิร์ฟอาหารเร็วอีหลีพี่น้อง ถ้าเป็นทาปาสเนี่ยเขาจะเสิร์ฟเร็วเพราะมันทำง่าย แค่ผัดๆ ทอดๆ คือจั่งข้าวผัดกะเพราบ้านเฮานั่นมั้ง แซ่บบ่เทิง แต่ว่าอาหารเป็นจานเนี่ยครับ แต่ถ้าอาหารเป็นจานเนี่ยก็คงจะทำนานเหมือนกัน สต๊งสเต็กอะไรเงี้ย แซ่บ พริก คิดฮอดพี่น้องทุกผู้ทุกคนเด้อจ้ะ อันนี้กลับเบลเยียมไปแล้วกะ คือจะบ่ได้กินหยังให้เบิ่งดอก กินแต่ส้มตำแล้ว อยู่บ้านบ่ค่อยสะดวกเฮ็ดกับข้าวเนาะ ออกไปกินข้างนอกแหน่ แล้วก็มีคลิปหลาย ก็เลยบ่ได้เฮ็ดคลิปเฮ็ดกับข้าว ส่วนมากจะออกไปข้างนอก คลิปจะออกไปเก็บผักเก็บหญ้า เก็บแอปเปิ้ล ไปสวนนั่นสวนนี่ซี้นะ คลิปข้อย บ่ค่อยได้อยู่บ้านปานใด ถ้าสิเฮ็ดก็ได้อยู่ แต่ว่าข้อยมีคลิปรอออกหลายๆ เนาะ ข้อยพยายามออกมื้อละคลิป มาเที่ยวจั่งซี้พยายามออก มาเที่ยว คันออกได้มื้อละสองคลิปก็ออก เพราะมันสิค้างหลาย บ่อยากให้ค้าง พี่น้องมาเด้อ หิวนำข้อยบ่ หิวนำข้อยบ่นี่ มุมดีบ่ ต้นไม้เขียวๆ ข้างหลัง มาตั้งแต่ 5 โมง เขาบอกว่าร้านอาหารยังไม่เปิด ร้านอาหารจะเปิด 2 ทุ่ม ตายไปเลย เหมือนปลาหมึกพี่น้องมาเด้อ จัดกันไปเลยครับ คันอยู่ใกล้บ้านสิเฮ็ดน้ำพริกสามรสมานำ น้ำจิ้มซีฟู้ดสามรสเนาะ ก็สิคักกว่าเก่า พี่น้อง มันกินแห่งมัน เกลือนี่บ่ต้องใส่ดอก มันเค็ม เขาเฮ็ดอาหารเค็ม สเปนกับกรีกทำอาหารเค็ม ก็อย่างที่บอกนั่นแหละ เขาอยู่ มันบ้านเขามันร้อน ต้องกินเกลือเยอะเหมือนบ้านเรา เกลือทำให้รักษาระดับน้ำในร่างกาย เพราะมันร้อนมากเลยนะพี่น้อง ร้อนจนแบบว่า ร้อนทะเลทรายมันนะ ร้อนแสบๆ ร้อนแบบบ่มีน้ำนะแม่ บ้านเฮามันร้อนชื้นเนาะ แม่นบ่ มันที่ร้อนชื้น แต่บ้านเขามันร้อนแห้งแล้ง แต่หนาวก็หนาวสุดๆ หนาว หนาวเสียบๆ เหมือนกัน พี่น้องมาเด้อ ต้องแนมกล้องนำ แนมจอมอนิเตอร์นำพี่น้อง ข้อยไปเห็นเขาขายนี่ กิโลละ 25 ไม่แน่ใจว่า 25 ยูโรหรือ 25 อะไรพี่น้องเนี่ย กุ้งเนี่ย ไปซื้อ 25 ก็มากินจังซี่มันสิบ่ถืกกว่า กินเนี่ยถ้วยละ 11 เหรียญเองนะ 10 เหรียญ 11 เหรียญพี่น้อง มาเด้อ แซ่บ มักกินกุ้งที่สุด บักพริกข่อย นี่เมนูตัวบักพริกข่อย บักพริกหน่อย นางงามกินช้อนค่ะ ข่อยกินมือ ลูกคุณหนูกับลูกชาวนาเนาะ น้อง You don't use your hand อ่ะ ไปล้างมือมาเลยล่ะ ขนมปังนี่แซ่บ First time I eat this, very nice. First time ครั้งแรกกิน แซ่บ แซ่บพี่น้อง เต็มโต๊ะเลย กินให้หมดนะ Eat it all นี่นะ มาใกล้ทะเลกินแต่ซีฟู้ดพี่น้องเอ้ย แล้วจะเบิ่งว่าราคาเท่าไหร่ตอนจบ สำหรับเพื่อนๆที่อยากมาเที่ยวก็จะได้มีไอเดียเนาะ แซ่บ อยากกิน lobster อยู่พี่น้อง แต่มันแพง เว้าก็หล่อๆ สิล่ะเนาะ เห็นเจ๊ ยายชมพู่แกกิน lobster ก็อยากกินกับแก เห็นคุณโรสกิน lobster ก็อยากกินกับแก ให้ข่อยได้ อันเงินเดือนหลายๆ ก่อน มันสิมีปัญญาซื้อกิน แต่ถ้ามันมีปัญญาซื้อกินหรอก มันแพง ลงโฆษณาใน YouTube ก็บ่ค่อยได้หลายดอกพี่น้อง บ่ได้หลายส่ำเพิ่นดอก เพิ่นได้หลาย เพิ่นมีคนติดตามเป็นแสนเนาะ พวกคุณยายชมพู่ พวกคุณโรสน่ะ ก็มีเงินมีทอง ก็ไปดูโฆษณาก็ได้นะ ข่อย บางคลิปข่อยยังบ่ถึงฮอดพันเด้ 700 800 คนดูน้อง มันเป็นหยัง มันมีก็จั่งกินหลังเงิน มันบ่มีก็กินจั่งซี้ไปก่อนเนาะ อย่าว่ากันเด้อจ้ะ แต่คันขอให้กิน lobster นี่ คือจั่งมันสิแพงคักโพดอยู่ดอก ข่อย อยากกิน อยากกินได้อยู่ แต่ว่าเราบ่มีรายได้ตรงนั้นนะพี่น้อง บ่มีรายได้ที่ว่าจะมาซื้อ YouTube เฮาก็ช่องน้อยๆ จั่งซี้นะพี่น้อง ไปเที่ยวไปหยังจั่งซี้เนาะ ว่าสิเล่าให้ฟังอยู่ ไปเก็บบักแอปเปิ้ล ไปเก็บบักราสเบอร์รี่ บลูเบอร์รี่ ก็ต้องซื้อเขาเด้อพี่น้องเด้อ บ่แม่นได้ไปเก็บฟรีเด้อ แม่นบ่ พาไปเที่ยวงานนั่นงานนี่จั่งซี้แม่นบ่ เราก็ต้องเติมน้ำมัน จ่ายค่ารถ ค่ารถฟงรถไฟจั่งซี้นะ งานทงงานไทยก็ต้องซื้อตั๋วรถฟงรถไฟ 15 20 เหรียญมาเด้อ สองคน นั่นบ่จ้ะ ไปกินข้าวในร้านอาหารจั่งซี้นะ ในงานไทยจั่งซี้นะ มันก็ต้องซื้อเขาคือเก่าแม่นบ่ มีแต่เงินเด้อพี่น้อง คันลงโฆษณงโฆษณาก็อย่าเครียดให้กันเด้อพี่น้องเด้อ บางคนมาว่าข่อยว่า ดูโฆษณาจนหมดแล้ว ดูโฆษณาเยอะ โฆษณาเยอะประมาณนี้พี่น้อง ลองคิดเบิ่ง ขับรถไปจั่งไปหาคุณลุงคุณหยังซี้นะ มันก็ต้องเติมน้ำมันไปแม่นบ่จ้ะ เทื่อละ 15 เหรียญ 20 เหรียญ 50 เหรียญซี้นะ มาเด้อ พอได้ค่าน้ำมันแหน่ก็ดีเนาะพี่น้อง ค่าลงโฆษณาคนนี้ ก็บ่ได้บังคับดอกว่า ไผอยากเบิ่งก็เบิ่ง ไผบ่เบิ่งก็กดข้ามเลยเด้อพี่น้อง บ่ต้องเบิ่งดอก กดข้ามดอก คันบ่มัก มันจะได้แบบว่าแฟร์ๆ กันเนาะ มักก็เบิ่ง บ่มักก็บ่เบิ่ง แม่นบ่จ๊ะ เริ่มอิ่มแล้วพี่น้อง ตายแล้ว เหลือบักหลายหนึ่ง ข้อยสิกินหมดจุดพี่น้อง งามๆ ค็อกเทล สีสันน่าทานจังเลย อะไรอะ ครีมค็อกเทลอะ It's cream. Must be a bit ครีมค็อกเทล avocado or something. น้องกินปลาหมึกก่อนเด้อ มันจะเสียใจพี่น้อง มีทั้งปลาหมึก ปลาหมึกทอด ปลาหมึกต้มพี่น้อง อันนี้ปลาหมึกต้มเห็นหนวดบ่ ไม่ได้จ้ะ กินแต่สายพี่น้องเห็น แบบ มาเด้อ ไปเดี๋ยวยังกินข้าว มากินนำข่อยพี่น้องจ๋า เนาะ เม้ามอยก็เรื่องโฆษณาเนาะ บางคนก็ว่า ลงโฆษณาทำไมไม่มีสาระ ยังกล้าลงโฆษณาอีก คนก็มีหลายคน ร้อยพ่อพันแม่นะพี่น้อง คนเขียนด่าก็มี ด่าว่าไอ้นั่นไอ้นี่ก็มีพี่น้องเอ้ย อาจจะเป็นเด็กน้อยวัยรุ่น ด่าก็ด่าได้ ด่าก็ได้ ด่าก็ด่าอยู่แหละ มาพี่น้อง ด่าก็กินคือเก่า ฝรั่งสเปนก็สิแนมข่อยแปลกๆ ว่าอีนี่คือบ่แกะหัวกุ้ง เพราะว่าส่วนมากเขาแกะกิน แกะหัวกุ้งมันสิเหลือหยังเนาะ อะไรอะ อร่อย นางงามกินอย่างเดียว นางงามว่าอร่อยนะ ครับ อันนี้ไม่ตอนกระเทียมพี่น้อง ออกหอมๆ แซ่บๆ Bread, please. โอ้ย ลืมกิน You want some more? ลืมกินบักพริกพี่น้องจ๋า เป็นจั่งใดเนาะ สบายดีทุกคนนะจ๊ะเนาะ นี่แหละคิดฮอด ตอนแรกฮอดแต่บ่อยากเฮ็ดได้คลิปกินอาหาร มาที่นี่ปีที่ 8 แล้วนะ ไม่เคยทำคลิปกินอาหารเลย ก็เลยคิดว่า อ่ะ ลองทำดูดีกว่า ไม่เห็นเสียหาย เฮ็ดกินอาหารกะกินไปคุยไปเนาะ บ่ได้กินซื่อๆ นะจ๊ะ มา มันก็มาเที่ยว อยู่บ้านก็บ่ค่อยได้เฮ็ดคลิปกินอาหารดอก มันโดนจะได้ตำส้มตำอาทิตย์ละครั้ง หวังว่าคงสิว่า บ่ว่ากันนะจ๊ะ เว้าอิหยังก็ย้านแต่เว้าผิดเว้าถูก ย้านพี่น้องซัง ย้านพี่น้องเครียดให้จั่งซี้ เว้าก็ย้าน ระวัง ความเว้าความจาอิหยังก็ระวัง มาเที่ยวจั่งซี้น่ะ คันมีแต่เรื่องผู้ชายหลาย เขาบางคนก็บ่มักพี่น้องจ๋า เนาะ ข้อยก็พยายามระวังอยู่ พ่อใหญ่ก็บอกว่า อย่าเอาไปลงหลายผู้ชาย คลิปผู้ชายนี่ ว่าซั่น มันมีคนมักคนบ่มัก เอาพริกมาเด้อ ฝรั่งตัวนี้บ่อยากมานั่งใกล้แอร์ว่าซั่น มันเย็น ลูกสิไข้เด้อ เนาะ แม่นบ่พี่น้อง มาเด้อ นางงามมากินเนื้อจุของนางงาม จุมันว่าแต่ จุดิบๆ คือเนื้อจุนั่นล่ะ เอาน้ำจิ้มแจ่วมากินน่ะแม่นเลย แต่เขาใส่กับอันนั้นอร่อยนะ มันจะมีชีส แล้วก็กลิ่นของชีส แล้วก็กลิ่นของวอลนัทนะ แซ่บ มีหลายแนวจะลอง มันแซ่บอยู่ แต่ของดิบบ่ค่อยมักปานใด เดี๋ยวสิพานางกินจุลาว จุบ้านเฮานางสิว่าจั่งใด อะไร อิ่มแล้วเหรอ ฟูแล้วเหรอ I enjoy so much. อาหารทะเลมันก็แซ่บเนาะ แม่นบ่ ปลาหมึก หางปลาหมึกพี่น้อง นี่เด้อ หางปลาหมึก เหนียวจังหน่อย คนเต็มร้านพี่น้อง กุ้งนั่ง เริ่มสิเกลี้ยงกันเลยพี่น้อง มันอิ่มแล้ว Hola. Good. Good. มากินจนว่าอันพนักงานเขาจำหน้าได้ ชาวบ้านเขาก็มากินนะ ส่วนมากจะเป็นแต่ชาวบ้านนะ ชาวบ้านก็คือโลคอลพี่น้อง ก็จะอาศัยอยู่นี่แหละ เขาจะมากินข้าวกัน ชิ้นสุดท้ายแล้วพี่น้องจ๋า ชิ้นสุดท้ายแฟนหล่อมาแล้วจ้ะ ชิ้นสุดท้ายแฟนสวย กินเพื่อพี่น้องด้วย จะได้แฟนหล่อๆ สวยๆ เด้อ มาแล้ว นางงามปิ้นกุ้ง You have enough? อิ่มแล้ว เอาให้นางงาม I know you. ฉันรู้ดีนะ You start to give away when you have enough. กินอิ่มแล้วก็ให้คนอื่นตันเนาะ นางว่า ถ้าเธอกินอิ่มแล้วจะชอบให้คนอื่น หรือไม่ก็เธอก็จะชอบตักของที่เธอไม่ชอบให้คนอื่นกิน ตักของที่ตัวเองไม่ชอบให้คนอื่นกิน นางว่า ตักแต่ของที่ไม่ชอบให้ฉันกิน นางว่า ไปกินสุกี้อิหยังบ่มักตักให้นางกิน นาสตี้มาก นาสตี้แปลว่านิสัยแย่มาก เอาล่ะพี่น้อง 25 นาทีแล้ว my god มาเด้อ แซ่บ ลืมกินแหม มะเขือเทศพี่น้อง มีแต่หน่วยใหญ่ๆ มะเขือเทศอยู่นี่ พี่น้อง มะเขือเทศใช่ปะ ชุ่มน้ำมากเลย เป็นไงนะว่า หม่องใดแฮงแต่ฮ้อน มะเขือเทศแฮงแต่สิงาม อยู่นี่ได้ บ่แม่นอยู่บ้านเฮา ถ้ามันฝนตก ถ้ามันไม่ร้อนเนี่ย มันจะแตก ถ้าน้ำเยอะมันก็จะแตก ลูกมันจะแตก มาเด้อ เอาล่ะพี่น้อง 25 นาทีแล้ว เดี๋ยวก่อนสิกินให้หมดเด้อพี่น้องเด้อ จะได้กะติดตามคลิปหน้าว่าสิพาไปกินไปเที่ยวไสเด้อพี่น้องเด้อ คันมักคลิปนี้ก็อย่าลืมกดไลค์กดติดตามเป็นกำลังใจ มักกดไลค์ บ่มักก็กดบ่ไลค์นะจ๊ะเนาะ แฟร์ๆ ขอบคุณหลายๆ ที่บอกต่อ แล้วก็เจอกันคลิปหน้า อย่าลืมกดกระดิ่งเด้อพี่น้องเด้อ สำหรับคลิปต่อๆ ไป มักบ่มักก็เขียนบอกช่องคอมเมนต์ด้านล่างเด้อ แล้วเจอกันคลิปหน้า ลาไปก่อน ข่อยกับพ่อใหญ่ บ๊ายบายจ้า สวัสดีจ้า บ๊ายบาย แซ่บ ตัดหางออกหมดเลย ตัดหางตัดหัวออก นี่เป็นตัวมัน แกะอย่างนี้ก็สวยดีนะ เห็นไหม แกะขาแกะยังไม่ออก มันทันได้ไปอยู่ ไปละ บ๊ายบาย บิลมาแล้วพี่น้อง 51 5 4 20 ประมาณ 2,000 กว่าบาท 2,100 2,200 บาท ต่อหนึ่งมื้อเด้อพี่น้องเด้อ สำหรับอาหารดินเนอร์เด้อ อาหารเที่ยง อาหารเช้าเราก็กินประมาณ 10 เหรียญ 20 เหรียญอีก อาหารเที่ยงเราก็กินอีกประมาณวันหนึ่งก็ประมาณ 100 กว่าเหรียญนะพี่น้อง 100 กว่า กว่าจะหมุมมื้อเช้าเที่ยงเย็นเนาะจ๊ะเนาะ เอาล่ะ บรรยากาศร้านพี่น้องคนเต็มเลย คนเต็มร้านเลย อยากจะมองเลย